原文再续嘅书接上一回。上回我哋讲到，项少龙翻到咸阳之后，见到周显嚟到，大家就非常开心。嗱，各位，周显呢喺呢一度系项少龙佢哋对付吕不韦嘅其中一座重要嘅棋子，因为周显创立嘅五德始终说啊，对后世所谓嗰啲风水术数嘅学说啊，有好大嘅影响。当时更加举足轻重朗，用今日嘅说话嚟讲呢，周显系个预测学嘅大师，而当时呢，佢更加俾大家推崇为可以预测到天命地运嘅奇人，大到一个国家嘅兴衰命运，细到一个人嘅一生祸福。经佢把金口一讲啊，人人都一定系信到十足十嘅，因为当时呢，吕不韦在秦人心目中更加确立自己权威是圣人的形象，写了本《吕氏春秋》，同时呢又在市集城门挂上千两黄金，话明呢边个能够为他部《吕氏春秋》改一个字，马上就将千两黄金送给他。这样一来，使他的声势以及威望就更加大，大家都说啊，吕丞相仲富啊，佢真系圣人嚟噶！你睇下佢嗰本书讲嘅道理啊，系几咁精辟，所以大家呢，就算点样贪得个千两黄金，都改唔到一个字啊！咁样即造成咧，佢本书讲嘅全部都系真理。咁所以，如果第日秦国王朝亦都按照吕不韦书里边讲嘅，要有德者居之。所以国君呢可以禅让俾佢吕不韦嘅时候，呢一切亦都系顺理成章，大家呢亦都会信服嘅。咁样小盘李斯、项少龙佢哋正系针对呢一点，所以而家呢先要另外諗办法为小盘呢亦都塑造出一个系受命于天嘅真命天子嘅形象，咁要话俾世人听，亦都仲要世人相信小盘先是真正的真命天子。那这番说话谁说呢？当然是当代的预测学大师，这位五德始终说的创始人周显说的最啱。当然正是他把口讲都不得的，还要找一个适合的时机，使小盘呢得到一些上天的吉祥预兆，这样才可以证明他真命天子的身份。就好像以前周文王呢起兵准备反抗商纣王的时候，梦见飞鸿入梦，又好像后世刘邦起义的时候斩白蛇，就说自己斩了一条白龙，所以一定可以得到天下的真命天子一样。在这个时代，啲人仲是好好呃的，人们对于自己不能够理解的事情，又或者被权威肯定的事，心里面总是充满了敬畏。如果知道小盘是真命天子，咁一定呢有好多人都觉得呢个系天命所归，一定唔可以忤逆甚至背叛佢，咁一定系神民归心，使小盘嘅威势声望呢都可以得到极大嘅提升。到时候夹住小盘系真命天子嘅威势，再乘机改官换制，进一步削弱吕不韦嘅职权，使到小盘系牢牢咁揸住军队同埋政治嘅核心权力，咁嗰阵时就任得你吕不韦同陆海斗生斗死，小盘都稳坐钓鱼台咯。而要做好小盘嘅真命天子嘅呢场戏，除咗系几燕然设计嘅黑龙能够毫无破绽咁献瑞之外，就要有周显把金口亲口向大家断定小盘就系真命天子，所以佢可以讲亦都系个关键之治嘅人物。呢、这个时候，项少龙正想揾周显呢，帮佢翻齐国之后揾下善友。纪嫣然已经开口话：你唔使讲啦，嫣然早就请干爹代我哋揾尤姐啦。干爹喺齐国好有人面噶，做呢件事应该系轻而易举嘅啫。项少龙本嚟好戥善友担心，一听呢番说话真系喜出望外啊！周显坐低之后，突然间话：估唔到我周显喺风烛残年之际，仲可以做咗个新圣人出嚟。世事之奇，莫
过于此啊。系啦，小龙啊，我已经写完咗我嗰部费咗我一生心血嘅吴德书，暂时呢，我放喺燕然嘅书，等佢代我保管。项少龙听佢心一喐，佢隐隐约约明白，周显之所以要将自己呢部著作留喺秦广，就系因为佢已经隐约预测得到，第日小盘一定会统一天下，所以呢，先将呢部书留喺秦国。如果唔系，话唔定会喺战火之中毁去。于是佢问干爹：你想点样处理呢部吴德书呢？即管吩咐啦。好，将来嗰条黑龙出世之后，少龙，你就帮我将呢部书献俾郑储君，咁比由老夫亲自同佢讲更加有力啦。纪嫣然听到有啲奇怪，干爹啊，乜你唔准备留到黑龙出世之后先走咩？唉，凡事都有天数定律，干爹恐怕等唔到咁耐啦。今次就算你哋唔嚟揾我，我都会过嚟探你哋，然后就翻去齐国啦。纪嫣然听到当堂面色一变，同项少龙对望咗眼，都知道周显一定是已经预测到自己命不久矣，所以才交低后事之后自己回去齐国，想着叶落归根，在自己的故土等死。干爹，你春去夏来，人生无非都是生生死死，你就是天理常规。唉，自然道理嚟嘅，嫣然，唔通你咁都睇唔通咩？纪嫣然毕竟系一代才女啊，佢马上就已经平静落嚟，勉强笑一笑话：干爹，你责怪得好，嫣然受教啦。睇到咁嘅情形，项少龙真系满心感慨，忍唔住，宋代嘅大文豪苏轼嘅名句夺口而出：呢啲正所谓人有悲欢离合。月有阴晴圆缺，干爹你讲得啱啊。周显听到呢几句意境深远嘅说话，不由得好奇怪咁望实项少龙，过咗阵先话：少龙比老夫睇得更加透彻啊。系啦，我寻晚夜观天象，发现吕不韦呢个人呢，呢段时间都仲有啲运行噶。喺储君加冕之前，少龙最紧要忍让一啲，唔好同佢正面交锋啊！吓、啊，项少龙听到佢呢番说话，个心里边不由得由衷咁流露出敬意。周显可以讲系喺呢个时代里边最有远见嘅人，但系亦都只有佢项少龙先至真正明白呢位宗师级嘅人马洞悉天机嘅智慧。唔怪得佢嘅五德始终说影响得咁深远啦、啊。其实啊，真系有佢好难令人明白嘅道理噶。正系项少龙先知道周显对吕不韦命运嘅预测系几咁准确。第二朝，项少龙同纪嫣然将周显亲自送出城外，陪佢走咗十几里路，咁先依依道别。周显潇洒咁望住佢哋，哈哈一笑。带住自己随行嘅百几家将，喺乌国嘅一千刀骑军嘅护送之下，潇洒而去。项少龙望住佢嘅背影，个心头真系一阵伤感啊！佢哋知道周显一定已经明白自己阳寿将尽，今次系佢哋之间最后一次嘅见面咯。呢一别就等于永别啦。谂起同呢一个后嚟开整个中国术数先河嘅大宗师嘅交往，嘅心啊，都唔知系乜嘢滋味。如果唔系呢个周大宗师，佢唔单止唔会得到几才女，好可能喺大梁就已经冇命。翻到屋企嘅时候，陶芳行上前话：盈盈喺东厢房等咗你半个时辰啦。项少龙听到不由得眉头大皱。向一班娇妻讲声话，哎呀，失陪啦咁样，就嚟到东厢房，
盈盈呢个时候真系等得唔耐烦，一见佢就埋怨啦：喂，你究竟去咗边度啫？项少龙皱皱眉头，呢个时候佢心里边已经好清楚自己对呢个女仔嘅态度。就算盈盈而家回心转意离开管中邪，自己都唔会再接受佢。呢、这个并唔系因为佢曾经系管中邪嘅女人，而系因为对佢嘅反复善变、不分轻重，亦都不分是非嘅性格，心里边已经有啲讨厌。而家就算有人攞把刀架喺佢条颈度，要佢娶盈盈，佢都唔会再沾惹呢个女子。谂明白呢层之后，项少龙对盈盈反而更加客气，请佢坐低之后就话：盈小姐揾项某人，到底有咩事呢？盈盈听得出佢语气之中非常冷淡，窒一窒先至话：人哋知道你个心勾我嘅，我都唔知应该点讲。三日之后你就要同中邪决战啦，你知唔知人哋为你好担心嘅啫？项少龙仔细咁睇下佢神色，知佢的确系担心自己，佢心啊稍微对佢有啲好感，但系谂起自己啱啱新领悟得嚟嘅集古今大成嘅百战刀法，七个微微一笑，多谢小姐关心。人生总系充满咗挑战，咁样生命先可以显得更加动人啊！讲到底，如果唔系有管中邪嘅压力，恐怕亦都逼唔出佢呢一套百战刀法。盈盈微微抬高面望实佢话：我真系唔知点解要嚟揾你嘅，你知唔知啫？而家中邪日日不断咁喺度练剑，更加钻研咗好多破窗嘅剑术。唉，大家都知道你本嚟都唔识得用枪嘅，就算有把飞龙枪，恐怕人哋真系好担心噶。咁你唔通唔担心管中邪咩？盈盈凄然咁点一点头话：最好当然就唔使比武啦。但我知道已经冇人可以改变你哋嘅决定啦。盈盈而家终于明白，以前自己系几咁任性，我亦都知道楚军同你哋、同管中邪以及吕不韦系势不两立噶，所以嗰日醉风流之后，我已经离开咗管中邪，而且应承咗杨端和嘅婚事。不过我仲未话俾我两位兄长听，你哋决战之后，端和就会向我两位兄长提亲噶啦。项少龙听到不禁感到好愕然。但跟住呢亦都放咗心，心諗昌平君佢哋亦都应该放心。盈盈讲嘅杨端和呢，自己亦都曾经见过，佢係黄吉手下最年轻有为嘅将领，好得六宫随仙嘅器重，只不过唔知道佢原嚟亦都追求緊盈盈嘅。以眼下嘅形势，边个娶到盈盈对于自己嘅官场仕途呢都好有帮助嘅。当然管中邪就例外啦。于是项少龙终于放心咁话：既然嫁咗人啦，以后呢你就唔能够三心两意啦，大小姐。你唔怪我咩？咁你想我点讲呢？呢句说话真系恰到好处。盈盈平静落嚟之后，谂啦谂就话：我应该走噶啦，你自己小心啲。如果可以揀嘅话，我希望你能够赢。呢、这个唔单止系为咗我自己，亦都系为咗我哋大秦。盈盈终于想通啦。讲完之后，佢啲眼泪已经忍住叭叭声咁流落嚟，然后凄然无奈咁望咗佢一眼，跟住就飞身跑出门口，上咗马，然后嗰匹马就放开四蹄直奔而去。项少龙望住风雪之中嘅咸阳，佢暗暗下定决心，经过呢一段突然终结嘅感情之后，自己以后绝对唔能够再沾惹任何嘅美女。一翻到内宅，就见到藤叶同京俊两个人先后翻嚟，京俊嘅手上仲包扎住纱布，藤叶嘅面色严峻，京俊呢佢系一面内疚嘅神色，纪嫣然睇咗有啲唔妥啦，正想问。藤叶坐低就话：
我已经嘱咐咗啲小子要忍一时之气，唔好立乱招惹人噶啦嘛。点知佢仲系忍唔住，一见到渭南武士行馆嘅国显，就要同人喐手。嘿，你真系咧，一啲都唔长进嘅。嗱，各位，渭南武士行馆呢，同赵国嘅武士行馆一样，都系为自己国家军方训练啲初级嘅将领人才嘅。好多人喺行馆里边练成武艺之后，就会由馆主推荐加入军队，成为一名嘅将领。咁第日有咗战功，就可以继续升迁。所以呢个行馆同军方嘅关系非常密切。不过呢，呢个渭南嘅武士行馆初时嘅时候，因为投靠杨传军，仲同项少龙佢哋起个冲突，京俊呢就曾经俾行馆里边一个教头叫郭卿嘅打伤过。后嚟项少龙仲曾经想带埋京俊上去嗰个武士嗰度揾佢哋晦气嘅，因为中途救咗善贤。后嚟杨传军被吕不韦趁机害死之后，呢、这个武士行馆呢亦都散咗档。不过最近呢间行馆又开翻，而且比以前更加兴盛先，因为嗰个馆主邱日升呢一次就投靠咗陆海，由陆海呢帮佢哋出面撑场，所以呢气焰亦都越嚟越嚣张。估唔到京俊一翻嚟，就同呢班有深仇旧恨嘅人重新起咗冲突。项少龙听到小主话：二哥唔好嬲住，小俊你讲下究竟一回乜嘢事啊？京俊就话：哎呀，三哥你最明白我噶啦，我唔系话二哥唔明白，不过呢两种明白系唔同噶。滕亦听到就笑一笑，乌廷芳就话：哎呀，好啦好啦，小俊啊，唔好吞吞吐吐啦，你快啲讲啦。京俊就扮到好无辜咁话：今次呢唔系我想招惹佢哋噶，头先我去醉风楼想行下啦，咁啱啱好撞到渭南武士行馆嗰班人，咁当然其中仲有个巴面国兄啦。本嚟我都谂住，哎呀，当睇唔到佢哋算数噶啦。啊，点知嗰班人见到我啫，就专登讲啲冷言冷语，仲侮辱三哥你添。嗰啲说话邋遢到啊，我都唔想再讲一次啦。总之，佢哋恃住陆海喺背后撑腰，一啲顾忌都冇。我乜都可以忍噶，但点能够忍佢哋喺度闹三哥，损害佢嘅清誉呢？赵志听咧皱皱眉头话：咁究竟佢哋讲咗乜嘢呢？滕亦就话：嗰班人的确过分，居然话三弟系吕不韦嘅男宠、啊，真系难为佢哋讲得出口啊！纪嫣然听到，当同双眼寒芒闪动。如果俾嫣然听到啊，我一定攞佢条狗命。乌廷芳亦都话：冇错啦，咁小俊啊，你点样教训佢哋呢？京俊就苦笑话：当时我只系带咗八个兄弟，但系佢哋有成十几人，个国兄嘅剑法就好高明嘅，所以我哋冇占到几多便宜咋，仲俾佢打伤咗两个人添。啱啱好陆海嚟到，即时喝退咗佢哋啦。不过亦都系敷衍住，叫佢哋道歉就算数。我依照二哥嘅吩咐，唉，总之呢啲冲突就避得就避啦，忍住啖气咁走咗。唉，谂起上嚟，我个心啊都唔知几火滚啊！二哥咁都仲要怪我嘅。滕亦就话：我点样吩咐你噶？早就已经叫你唔可以挂埋晒啲青楼妓院噶啦嘛，你点解唔听我教呢？项少龙听到反而心平气和起上嚟。他早就估到陆海会越来越嚣张，想想就问：咁渭南武士行馆仲有啲咩人呢？京俊就话：最厉害嗰个呢就系馆主邱日升，我哋好多将领啊都系出自佢哋门下嘅。咁跟住呢就包括国兴在内有三名教整，另外两个人一个叫做常检，一个叫做安金良。都是咸阳著名的剑手，陆海笼络了他们、啊、就等于多了几百个家长。这些人都希望通过陆海的关系
搭通太后条线，咁就可以入朝做官啦。哼，吕不韦对呢班人都好不满噶。不过因为太后冇开声啦，虽无话可说啫嘛。滕毅就话：魏南武士洪管有好多各国嚟嘅剑手，其中呢亦都有啲高手嘅，而家人人都将少龙当成自己嘅对手，因为只要打赢项少龙，马上就可以成为西秦嘅第一剑手啊！呢啲人总系以为少龙之所以能够成为楚军身边嘅红人，全部都因为剑法高明啫，所以个个都希望喺剑法上赢翻你啊！项少龙心谂，呢啲大概就后来武侠小说里面讲嘅成为天下第一高手之后嘅烦恼啦。好彩而家自己有官职在身，出入呢又有咁多亲兵护驾，如果唔系，恐怕好早就有人拦路挑战啦。呢班人佢哋中意点谂，中意点讲，咪由得佢哋咯。所谓清者自清，但系如果佢哋太过分，我哋亦都唔会忍让嘅。不过一切都等同管仲邪决战之后再讲，除非唔喐手，一喐手就要呢个休日星永不超生。第二招，项少龙展开百战刀法，方圆一丈之内，全部都只觉得寒气直飙，威猛之极。滕毅想去同佢交手，以滕毅嘅墨子剑法，佢居然亦都施展唔开。第一次见识到百战刀法嘅精进，陶芳佢哋睇到目瞪口呆，估唔到世上居然有咁可怕嘅兵器同埋咁凌厉嘅刀法。刀剑相交嘅时候，总系发出一声非常响亮嘅碰击之声，就更加刺激。从项少龙出刀以嚟，两人已经打咗几百招。滕毅虽然发现咗百战刀法嘅几处破阵，但因为刀法过于凌厉，招式又非常迅捷，所以呢一直都冇办法反击。项少龙佢嘅畅快之极啊，佢喺刀法之中融合咗廿一世纪武术嗰种符合物理力学嘅自然力反，再配合宝刀善于斩劈嘅特性，利用百战刀本身嘅重量同埋自己腰身步法嘅辅助，所以啲刀招使出嚟嘅时候，唔单止消耗嘅力气好少，而且咁猛烈嘅攻势就好似无限期咁持续落去咁，使对方心理上有一种难以抵挡嘅感觉。所以以滕毅嘅本事，亦都完全处于下风。打打下，突然间喺墙边嘅乌廷芳尖声大叫话：哎呀，停手啊，停手啊！项少龙啊，唔知咩事，即时收刀后退。众人一齐望实乌廷芳。乌廷芳见到大家望实自己，不禁块面一红，就话：哎呀，你哋唔好咁样睇住人哋啦！我见到项郎使起刀上嚟，哎呀，个样好得人惊啊！我真系惊佢将二哥呢当成系管仲邪咁劈咗去，咁啊弊家伙啦！项少龙同滕毅听到对望咗眼，哈哈大笑起上嚟。滕毅一向呢都知道自己臂力过人，但系同项少龙打完呢一场之后，只手已经系微微发震。佢话：好彩停放呢及时叫得停手咋，如果唔系啊，我好可能要当场出丑啦。百战刀固之然厉害，但真正厉害嘅就系三弟嘅百战刀法，虽然只系直劈横斩几式，但系变化无穷，角度刁转，不愧系百战之名啊！项少龙向京俊笑住话：小俊，要唔要玩翻两路啊？京俊啊，苦笑话：哎呀，最好听朝先啦，我喺旁边睇呢，都睇到我胆都寒晒，而家我连喐手都唔敢啦。众人好少见到京俊咁谦让嘅，当同爆发咗一阵大笑。陶芳话：睇到少龙嘅威势，而家我反而恨不得啊，即刻可以见到少龙同管仲邪决斗啦。嗱，各位，欲知后事如何，
我哋听日再讲。上回我哋讲到项少龙嘅百战刀法大成，连藤翼啊对住佢都只有招架之功而无还手之力。项少龙嘅心情舒畅，练完刀法之后就入皇宫去揾李斯倾偈。好耐未见过呢位老朋友啦，而家佢应该春风得意啦啩？因为佢制定嘅三公九卿呢个新官制，小盘已经完全接纳。对于李斯嚟讲，呢、这个应该系自己一个全新嘅开始。果然，李斯一见到项少龙，又好感激咁话：我李斯之所以有今日，都系拜项卿所赐，我都唔知讲乜嘢好啦。项少龙好谦虚咁话：只要系珍珠，无论去边度都可以闪光。我而家呢，只不过将冚喺珍珠上面嘅禾杆稍微拨开咗啲啫，而李兄就系粒咁样嘅珍珠，将来储君能够一统天下，正系因为有李兄之助啊！李斯笑住话：项卿太过抬举我李斯啊，想我哋大秦自从秦简公推行昭和之策，秦献公行改革至先，孝公用商鞅变法，魏文王在加强巩固，大秦无论在政治、经济、军事、文化都有好快的发展。在这个天下九乱思治之际，我们真的比以前的任何时间都有统一天下的机会。唯一的阻碍就是现在储君还未可以真正掌权，事事都要得到太后盖洗认可。但是只要等到储君加冕典礼完成之后正式登基，以我哋储君气吞山河嘅雄才大略，一定可以完成历史上史无前例嘅壮举。我李斯呢，即系鞍前马后帮储君稍微玩下鞋，牵下衣脚啫。项卿唔好捧我啦。项少龙话：净系听到你呢一番说话，就知道你毫不居功。唔怪得你咁得储君器重啦。讲到呢度，大家忽然间听到有啲脚步声，两人拧转头一望，见到昌平君陪住小盘已经企喺门口，小盘双眼之中光彩连连，显然呢正系听到头先李斯嘅嗰番说话，个心都唔知几咁欢喜啊！李斯佢哋吓到马上跪低行礼。小盘行上前扶起李斯，好感动咁话：李兄千祈唔好怪寡人不请而来，如果唔系咁，就听唔到李兄你嘅肺腑之言啦。你只要尽心办事，寡人一定唔会薄待你。但系李斯却觉得汗流浃背啊！好彩头先自己一句说话都冇讲错，如果唔系嘅话，哎呀，今日条命啊真系冻过水咯。当项少龙同昌平君一齐离开皇宫嘅时候，都赞叹李斯真系雄运当头。正系佢讲嘅嗰番说话，一定会使小盘啊对佢推心置腹。而项少龙更加从历史里面知道，小盘呢个秦始皇一生对李斯都系言听计从嘅。原因恐怕就系由头先嘅嗰番说话开始噶啦。而呢个时候，昌平君亦都由项少龙嘅口里边知道自己个妹仍然系终于离开咗管中邪，心明大义，准备嫁俾杨端和啦。个心啊非常高兴。咁大家正要倾偈嘅时候，突然间前边道路上面一阵混乱，人人都争相走避。原来有两班人呢互相攞剑喺度追逐打斗。昌平君见到即刻大喊声话：同我将呢班人冚唪唥捉住！十八铁卫同埋昌平君嗰三十几个亲兵啊，纷纷落马蜂拥而去。打斗嗰两班人啊，人数相差好远，一边有成三十几人，另一边啊剩得五个人。但系令人目瞪口呆嘅系，占上风嘅居然就系呢五个人，而佢哋呢之所以能够将对手逼得狼狈逃窜，系因为其中一个大汉嘅身手啊非常惊人。呢、这个人只有26岁嘅年纪，生得高大英俊，步伐好似闪电一样咁快，剑法啊非常狠辣，几乎每一剑啊，对手呢唔系兵器俾佢打飞，就系中箭受伤。
人数多嗰边嘅人啊，几乎冇一人可以挡得对手一剑，所以嗰班人呢，俾呢几个大汉啊杀到狼狈不堪，之后搏命咁逃跑。而嗰五个人呢，佢又唔肯放过佢哋，咬实佢哋条尾啊，搏命咁追击。不过佢哋落手都几有分寸嘅，中箭受伤嘅敌人呢，只系受咗轻伤，暂时喐都唔喐得啫。但系就冇一个有性命嘅危险。两班人扯战扯走，沿路上呢都跌低咗好多个猛咁呻吟嘅大汉。正是我哋冲到近前，嗰五个人见到有军兵，一啲都唔惧怕，即系收剑就企定喺旁边啫。一路逃跑嗰班人呢，而家只系剩翻十零个人，人人都双眼喷火，瞪实咗五个人。昌平君同项少龙互相对望一眼，都睇出对方心中啊非常骇然啊！睇人多嗰边嘅人嘅衣着打扮，就知道呢班人系众富府嘅家将嚟噶啦。呢五个人究竟似乜嘢呢？居然连众富嘅人佢都唔惊。昌平君睇一睇身手最犀利嘅嗰个人就话：呢、這个人嘅剑法恐怕可以同管中邪都有得比啊！项少龙点一点头，策马上前就话：当街打斗，王法何在？同本统领报上名来。那个英俊大汉随随便便咁企喺度，但系就有一种不可一世嘅高手气概。向项少龙微微行咗个礼，佢一啲都唔将项少龙放喺眼内，好平静咁话：本人叫做韩铁，内侍府嘅人。呢批人打住众富府嘅旗号，喺酒楼上面强迫卖唱女陪酒，本人睇唔过眼，所以出手教训佢哋啫。正是佢哋见到个语气嚣张，本来想喝佢跪低，但一听到哦，原来陆海嘅人，即时将说话吞翻落肚。昌平君啊，细细声对项少龙话：呢、這个韩铁呢，听讲系韩国嘅第一高手。是陆海在韩国时候的朋友，果然名不虚传啊！项少龙亦都醒起啦，小盘就曾经同佢提过呢个人，话韩铁同另一个叫做令齐嘅人系一模一文，都是陆海嘅左右手。而家朱姬呢，即系叫小盘俾呢两个人做官。呢个时候，嗰班众富府嘅家将就走咗过嚟，带头嗰个就满腔怨毒，望咗韩铁几眼就话。项大人，左上你明鉴，呢、這个韩铁只系胡言乱语。我哋成班兄弟嚟饮酒作乐，关佢哋内侍府嘅人咩事啊？佢居然横加干涉呢件事，我哋一定要上报管爷，等佢主持公道啊！韩铁冷笑一声话：手下败将，何足言勇？我哋睇住嚟啦！讲完之后，向项少龙佢哋行咗个礼，拧转头就走啦。众富府嗰班人就冇办法，只要抬起受伤嘅人，垂头丧气咁啊，亦都走咗。京善见到佢哋，啊，一啲都唔俾面自己呢班军兵，跟话走就走。之但系你眼望我眼啊，大家都唔知点算好噃，因为项少龙同昌平君呢，都冇向佢哋发出指令。项少龙第一次睇到吕不韦同陆海呢两个人嘅家将系点样嘅目中无人，但系亦都无可奈何啊！一切只有等黑龙出世之后就再同佢哋算数，但系个心亦都暗暗高兴。睇嚟吕不韦同陆海之间嘅对抗已经到咗势不两立嘅地步啦，咁自己恐怕应该亦都有啲安乐日子过啦啩。当日夜晚，项少龙将今日嘅事讲咗俾滕奕听，顺便就问起佢话：二哥啊，你原来就住喺韩国噶，又曾经参加过军队，有冇听见过韩铁呢个人呢？滕奕冷笑咗几声话：当今之世，如果只论剑术，冇人可以超得过即下剑圣曹秋道。听讲佢嘅剑法已经达到出神入化之境，可以不战而屈人之兵。今次周先生翻去秦国，主要为咗见佢一面。仙游正系佢个关门弟子。
项少龙已经喺赵志口中听过呢个好似神话一样嘅人物，佢就问：呢、這个人同韩铁之间有咩关系呢？唔通韩铁又系佢嘅弟子？咁计起上嚟，佢岂不是善游嘅师兄？彭奕话：曹秋道虽然喺职下开咗道场，但系收徒弟一向都好严格，所以佢班徒弟都而家唔够一百人。据佢讲，佢曾经话俾齐王听，喺佢收嘅徒弟里边，有三人系得到佢嘅真传，其中一个就系呢个韩铁，所以呢个人绝不简单。项少龙谂起佢今日追杀众富府嗰班人嗰、那个时候嘅威势，就话：曹秋道嘅剑法的确厉害，所以佢今年有几大年纪呢？听讲佢好善于练气养生，所以睇起上嚟远远比佢真实嘅年纪轻。佢成年嘅时候啱啱先懂事，咁样推算应该至少都有六十岁啦啩。项少龙听到不由都谂起武侠小说里边嗰啲第一高手，不禁对佢油然神往，真系希望可以向佢请安。不过田丹就唔会欢迎我啫。彭奕笑笑话：睇嚟你对曹秋道嘅兴趣比对韩铁仲大得多。不过呢个曹秋道似乎对徒弟嘅品格就唔系咁介意。韩铁呢个人喺韩国声名狼藉，喐下手就杀人，恃住自己亦都系个皇族，曾经败坏过唔少良家妇女嘅名节，同卢海都系一担担咁衰。今次可能系走投无路啦，先要嚟到呢度避难啫。项少龙就笑笑话：越多又坏又高明嘅对手，我把白剑刀咁先唔会寂寞孤单啊嘛。二哥，你系咪亦都手痕啊？彭奕嘅笑笑话：管中邪如果唔系要同你比武啊，我睇佢肯定会同韩铁打翻一场先，因为管中邪同连俊嘅师傅叫做赵剑斋，曾经去齐国挑战曹秋道，结果被人斩断咗手指尾，所以佢哋呢两派人势成水火。李嫣然慢慢咁话：我都可以想象，后日晚黑就系吕不韦、陆海同埋我哋项大人三大势力正面交锋之时。喺秦国，武艺高强嘅人系最得人尊重嘅，所以边一派嘅人可以赢到，佢嘅声望一定大增。彭奕听到个心一喐，如果系咁嘅话，你话吕不韦会唔会冒下险，索性喺寿宴上设一个局，一举歼灭所有反对佢嘅人呢？只要蒙敖能够紧握兵权，又挟持住楚军太后，虽然会惹起一场大乱，但呢个亦都唔系冇机会嘅噃。项少龙皱实眉头谂一谂，就话：除非佢得到皇吉嘅支持，如果唔系，吕不韦系唔会孤注一掷嘅。自从商鞅变法之后，冇一个国家嘅将士比秦军更加忠于皇室，只要禁卫军、刀骑军都严阵以待，吕不韦又点敢轻举妄动嘅呢？不过唔怕一万，最怕万一。听日我同昌平君同埋黄吉就研究一下，谂下有咩万全之策至得。纪嫣然话：总之我唔理咁多，夫君大人后日一定要俾我哋出境，咁就可以睇下你系点样大展神威啦嘛。项少龙笑笑话：我点敢唔带我哋几才女噃？唉，听到你哋咁讲啊，我真系想去齐国行一趟，一方面可以探下善友，另一方面亦可以见识下天下第一名剑究竟厉害到乜嘢程度啊！大家正喺度倾紧偈嘅时候，藤叶一立眼见到京俊呢，即系偷偷摸摸咁想向府门外啊撩过去，就即时喝住佢，问佢有咩事。原来京俊呢今晚就约咗昌平君、孔雀、杨端和佢哋，准备喺醉风楼饮宴一番，预祝项少龙听晚呢嗰场比武会旗开得胜。藤叶就即刻喝住佢话：你嘅教训仲唔够多咩？呢一段时间我哋大家都要小心啲，千祈唔好出入啲复杂嘅地方。更加何况你三哥而家已经替你向陆丹儿求亲，而
游咗六丹儿啊，你就好好地修心养性啦。京俊又唔敢同藤叶争辩，即时用求情嘅目光啊，就睇实项少龙。项少龙啊，知佢仲系年轻，就心一软就话：横掂而家都冇咩事，睇完我哋都凑下热闹啦，亦都可以睇下嗰度嘅情形啦。藤叶听到有啲愕然啦，三弟，你唔好忘记听晚又要同管中厨喐手噃，今晚你仲要去搵。项少龙望咗纪嫣然一眼就话：我知道嫣然佢哋会明白我嘅用心，我亦都想管中厨知道，我并唔将听日嘅比武放在眼内，咁佢就更加会掉以轻心，以为可以运操胜券。只要早啲押小俊翻屋企，应该冇咩问题嘅。如果唔系，你净系挂住佢啊，我就瞓唔着觉啦。京俊听到非常感动，哎呀，三哥你对我真系好啦，啊唔系，二哥都对我好，跟住好兴奋噶嘛，啊，我而家马上去嗌昌平君，如果知道你两位去唔嗌佢啊，佢一定会怪我噶。讲完之后，旋风一样咁啊走咗啦。京俊一走，项少龙同藤叶嘅招相对苦笑，纪嫣儿都微笑住话：我明白我哋嘅夫郎嘅，咁你哋早去早回啦。其他人嗰度我会同佢哋讲噶啦。咁于是纪嫣儿亦都行咗出去。当藤叶、项少龙嚟到醉风楼门口嘅时候，就见到新任嘅将军桓奇，以及呢昌文君、昌平君两兄弟，仲有李斯都嚟埋添。而跟住佢哋嘅随行人员啊，比平时多咗三倍有多，扰攘客套咗一番。李斯话：后尾项大人听晚一战，楚军同我都无心正事。小俊忽然间嚟揾昌平君，话你约埋佢醉风楼，预祝听日嘅胜利。啊，我哋正系得闲，所以亦都跟埋嚟啦。连楚军都嚟埋啊！项少龙、藤叶同桓奇一听，一齐吓咗一跳，向队伍中一望，见到昌文君、京俊陪住小盘，只见呢个未来嘅秦始皇喺下巴嗰度黐咗几条胡须，换上一件普通嘅武士服，正向三人点头微笑。项少龙佢哋都未嚟得及反应啊，桓奇马上跪低，点知俾昌平君一手扶起佢话：楚军有令，唔使尽君臣之礼，如果唔系俾人知道，绝不轻饶啊！于是一行人就一齐向住醉风楼进发，项少龙同小盘咧就行埋一齐。小盘嘅心情好好啊，笑住话：师傅啊，你唔怪我当咗楚军，仲咁中意胡闹啊嘛！项少龙啊，点忍心扫佢兴呢？就话：就算第日正式登基，都要轻松一下噶。我听到师傅决战之前，依然去花天酒地，话唔系，我就只有高兴之心，咁先系真正嘅英雄好汉啊嘛！太后头先呢，仲揾我倾偈，话要我谂办法阻止呢场比武，佢话惊你呢唔会咁容易赢。哼，天下间啊，只有寡唔系，只有我先知道，冇人赢得到师傅嘅。项少龙知道小桓自细就崇拜自己，以为个项少龙无敌于天下，呢个印象是很难改变。不过而家好彩自己身得咗百战宝刀，又悟出咗百战刀法。如果唔系，净系小盘呢两句说话，自己就真系压力大增。佢话睇嚟似，哎呀，呢我叫你点先好呢？如果而家谂唔出啊，一阵间一定会露出马脚噶。小盘啊，兴致盎然咁睇住四周围嘅街道行人，话：不如就叫住秦始啊啦。秦当然就系我哋大秦国啦。师傅曾经话过，第日一统天下之后，我应该叫做始皇帝，所以呢，一于就叫秦始好啦。呢个名几好听啊！项少龙听佢讲咗呢番咁嘅说话，哎呀，不禁目瞪口呆。唔通一切真系有命运注定嘅？点解小盘会自己谂到一个咁样嘅名呢？小盘见到个呆咗呆，又问佢话：师傅啊，你谂紧乜嘢啊？哦，冇嘢，我就谂紧听晚你会唔会去吕不韦嘅寿宴啫？咁仲使问咩？
我而家都恨不得马上就到听晚啦，太后都要去添，咸阳城啊，个个都唔肯放过呢个机会噶啦。我听讲啊，仲有人设咗赌局，输到你同管中邪边个赢。不过我听昌文君调查翻嚟话，好多人都认为管中邪就准备充足，所以买佢赢嘅人好多。但系我知道赢嘅一定系师傅你啫。项少龙听到不由得心中好笑，睇嚟呢个赌字啊，可能自从有呢个字开始，赌呢样嘢就已经存在，因为呢个只系人类天性嘅一个部分。小朋友好兴奋噶嘛，我听讲落赌注落得最大嘅呢，系秦国东方屯留嘅一个大富豪，叫做蒲谷。呢、这个蒲谷呢，听讲话系我哋大秦除咗你哋乌家之外最富有嘅人啦，佢专门做埋晒啲丝盐啊、铁器嘅生意，仲做得好大添。呢、这个人野心好大嘅，以前咧杨传君嘅人，而家同道别就非常亲近。我哋啊，一定要小心佢啫。今晚醉风流呢就分外热闹，大门之外车马络绎不绝，大家要排住队入去。项少龙同小盘研究之后，就决定净系带18铁卫同埋另外18名御前高手入去里边，费事人太多呢，使人觉得呢班人系异乎寻常啊！小盘第一次嚟到呢啲地方，佢心情显得好兴奋，同众人指指点点，非常高兴。呢、这个时候，醉风流嘅楼主五夫呢，正喺大堂门口嗰度招呼客人，见到呢班人之中嚟嘅居然系昌平君同项少龙佢哋。咁虽然而家自己好忙，亦都即时抽身迎上，一嚟到佢哋面前就马上话：哎呀，项大人，哎呀，左相国，大人不计小人过，大人不计小人过啊吓！小人有时呢就口不对心嘅，唉，只不过系身不由己啫，请各位大官贵人原谅下啦吓。项少龙佢哋听到真系心中叫苦啦，哈！呢、这个五夫啊，一嚟认晒低威，又咁坦诚相对，唔通自己仲要同佢计较咩？五夫一招手，马上又有20多个知识可人嘅婢女涌上嚟，笑语盈盈咁就帮众人解去外衣，又送上热毛巾俾度抹面抹手，服侍得非常周到。呢、这个时候呢，五夫啊咁先得闲，好谦卑咁向众人啊逐一拜见。佢对朝廷嘅人事关系啊非常之了解，听到李斯、桓琪嘅名啊肃然起敬，讲说话又好得体。当项少龙介绍小盘呢个秦始公子嘅时候，那个五夫呢就听到有啲一头雾水啦。咦，边度有个咁嘅人呢？自己都未听过嘅。但系见到佢能够同昌平君、项少龙佢哋一齐嚟寻欢作乐，众人对佢态度又非常恭敬，而且呢个人嘅样呢，虽然望落去又唔算好老，又唔算好嫩，但系喺佢身上有一种威慑众生嘅气度。双眼一瞪嘅时候，哇！自己啲双脚一软，几乎要永身下拜啊！咁嘅人啊，自己点敢怠慢啊？真系好恭敬啊嘛！哎呀，秦大官人一表人才，世所罕见，将来一定唔系池中之物嘅。唉，请众位多多关照小人啦、啊。呢几句马屁啊，拍得好啱啊！小盘本嚟呢就好厌恶佢嘅。而家一听佢讲呢番咁嘅说话，当堂对佢印象改观晒。五楼主真系客气啦，今晚寡啊唔系，今晚秦某远道而嚟，只系想嚟见识一下醉风楼嘅醉风四花嘅才艺，楼主同我安排一下啦。五虎一听话佢哋要将醉风四花都点齐，面上面露出好为难嘅神色，但又望下项少龙，咁以咁呢昌平君佢哋。谂一谂，跟住就话：啊，好好好，呢件事虽然有啲困难，但系小人安排一下，点都要佢哋抽啲时间嚟陪各位大人嘅。就喺呢阵时，喺大门口嗰度有一对身形彪悍嘅武士行咗入嚟。嗰班武士见到入到嚟之后，五夫啊唔单止唔招呼自己，仲净系挂住同项少龙佢哋打工作揖，当先个人面色一变。就要过嚟揾项少龙嘅晦气啦！
嗱，各位，欲知后事如何，我哋听日再讲。上回我哋讲到，五夫正喺门口招呼紧小盘同埋昌文君、项少龙佢哋。突然间，有一群身形彪悍嘅武士嚟到，佢哋见到五夫呢，正系挂住巴结项少龙，都唔理自己。哈！当堂有啲人呢，就忍唔住道气，向住项少龙呢边啊眨眉眨眼，好似准备要揾佢哋晦气咁。丁俊啊，细细声同项少龙话：系渭南武士嗰班人嚟咗啊！带头嗰个就系巴面国兄，仲有嗰个常杰添。项少龙拧转嚟一睇，首先啊认出国兄，因为个额头呢同埋个面嗰度都有道疤痕。事实上，佢个个头比其他人生得高大得多，而且气度沉稳，一睇就知道有啲本事噶。国兴嘅样啊，虽然唔算英俊，但系亦都好有男性嘅魅力。国兴佢哋显然亦都认得项少龙，显然大家都估唔到喺比武前夕，项少龙都居然够胆嚟呢个聚风楼嗰度寻欢作浪，所以大家都好意外，但系就依然系登实佢系好似一啲都唔惊项少龙咁噃。小盘亦都感到气氛奇怪，拧转头向呢边一望，见到国兴佢哋咁嚣张，哼一声话：呢啲系咩人啊？昌平君就马上恭敬咁话：系渭南武士行馆嘅教籍国兴，仲有常杰啊！五夫啊，几时见过呢个堂堂左相国昌平君对人讲说话会咁恭敬噶？不禁瞠目结舌。小盘听到话系两个小小嘅武术教头啫。他居然咁嚣张，咁因为登实项少龙，个心好唔高兴，正想派人捉咗佢哋。项少龙细细声话：唔使同佢哋计较，我哋今晚系开心啫。小盘啊，咁先惊醒过嚟，于是哈哈一笑话：冇错冇错，我哋入去玩啦。仲未开始举步，突然间门口嗰度有人大声咁唱话：屯楼嘅蒲大爷到。小盘同项少龙都好想睇下呢个除咗乌家以外另外一个大有钱佬究竟系咩样嘅，于是大家停低脚步向门口嗰度一望，见到开路嘅系十二个着住同样服饰嘅轩昂武士，跟住一个头戴高冠嘅中年汉子慢慢行入嚟。呢个人嘅身形呢，比常人高出成个头有多。比得上项少龙的高度，宽袍大袖更加显出他不凡的气势。最犀利的是他那对眼，淡然一扫就显得成竹在胸。他不单止没有一些商家的俗气，而且相貌呢还显得非常高古清奇，只不过神态非常傲慢。五夫见到蒲谷来到，哎呀，佢感到好为难啦！呢、这个蒲谷呢，乃系秦国东方举足轻重嘅大商家佬，一时间自己应该去逢迎边边至好呢？何况呢边啊，仲有一班等到佢唔耐烦嘅国兴嗰班人。项少龙睇下佢嘅样，笑一笑话：五楼主，即管你招呼其他人啦，我哋自己上楼就得。呢番说话，恐怕只有项少龙够胆讲嘅啫，换咗系昌平君呢个左丞相都唔敢呢准五夫唔招呼小盘，而另外去招呼其他人啊！五夫听咗真系好似皇恩大赦一样，即时向佢哋打工作揖，然后呢就向住另一班人，即系蒲谷嗰边嘅人行咗过去。项少龙佢哋正想上二楼，突然间国兴行前两步行出嚟话：各位大人请留步。小盘见到咁无礼，双眼之中寒芒一闪，停低脚步嘅时候，项少龙已经伸手轻轻拍佢一棒，示意佢千祈唔好发嬲，咁先拧转头望实国兴。嗰班保护小盘嘅御前武士一字排开，防止国兴行得太近。国兴停低脚步就话：小人喺呢度。首先祝项大人挺稳旗开得胜。项少龙知道呢个系开场白嚟嘅啫，冷冷咁话：国兴，
你究竟有何指教啊？国兄望实佢，毫不退让噶嘛。闭馆上下，对项大人嘅剑术非常钦佩。只要第日大人得闲，请嚟闭馆一行，等小人有机会受大人指点啊！项少龙一听，哼，咁亦公开挑战啫。不过呢个唔知系陆海嘅意思，因为呢班人自己嘅意思。昌平君佢哋都哼咗几声，表示非常唔高兴。但系国兴系一无所惧，眉头都冇皱半下，一派硬汉本色，就等待项少龙嘅答复。项少龙就话：你哋嘅武士行馆有人都咁关心个项少龙，我早就想登门拜候啦。咁啊，睇我几时心情曳一啲，就嚟揾你哋见识一下啦。国兴啊，点都估唔到，佢说话讲得咁不留情面，不由得双眼啊闪过杀机。小盘喺旁边鼓掌话：讲得好，到时候项大人千祈唔好漏咗我啊！国兴又唔知道小盘系边个。但系见到佢咁样帮口，忍住喝咗声话：阁下究竟系边个？小盘呢个堂堂储君啊，到你喝嘅咩？十八名御前武士一听，马上一齐拔剑，撑一声。其中一名侍卫大开声话：好胆，居然敢谂退储，唔系对公子无礼，同我跪低！嗰班武士行馆嘅人见到势色唔对啦，涌晒上嚟，个个都揿实剑柄想喐手。好彩国兴聪明，一睇除咗个公子唔知咩来头之外，其他人自己都惹唔起嘅，即时就拦住众人。嗰边蒲谷五夫佢哋都愕然咁望实呢边，唔知发生咩事。项少龙哈哈一笑话：秦兄，何必为啲咁嘅人败咗自己雅兴呢？我哋继续仲系开心把啦。跟住你都唔理国兴，就带埋小盘啊登楼而去。睇佢心暗暗偷笑，自己咁样做呢，其实等于救咗国兴条小命。如果唔系，国兴佢哋真系够胆同小盘嘅人喐手，咁呢，就算陆海亲自到嚟，珠玑驾到啊，咁都好难救得翻国兴呢班人条命咯。行到上二楼嘅大厅，众人早就听到风声，知道项少龙呢喺听日比武之前都仲有闲情嚟饮酒。一时间就全场肃静，个个都望住听日要决战管中邪嘅呢个人啦。小盘就惊住俾人认出，于是呢就专登堕后咗少少，由藤翼缓旗嗰度挡住其他人嘅视线。杨端和白冲两个呢一早就到，但系仲未见到小盘，即系起身话：哎呀，项大人到啊，真系稀客稀客啊！换咗其他人。听日要对住管中邪咁可怕嘅对手啊，仲点敢出嚟呢啲妓院胡混呢？京俊啊，行先一步，细细声话俾佢哋听，话储君嚟咗，但系千祈唔好下跪见礼啊！咁杨端和白冲两个听到，当堂块面都白晒，一时间啊手足无措，都唔知点算好。佢哋嘅席位设喺大厅一边靠窗口嘅地方，只系十零个座位。小盘就亲切咁同杨端和白冲两个打个招呼之后，就背住厅坐低，费事俾人见到佢个样啊！众人喺佢身边亦都纷纷坐低。今晚啊特别热闹嘅，成座大厅啊座无虚席。咁先前呢又谂唔到小盘要嚟，所以项少龙嘅十八铁卫同小盘嗰啲御前武士都冇座位。咁好彩呢，每一席都非常宽敞。春花一早赶上嚟，竭力招待，尽心服侍吩咐。咁即刻呢，就叫人派人喺旁边设多两席，扰攘咗一番之后，咁头先呢嗰种热闹甜唱嘅情形先再次出现。小盘喺大厅里边见到其他宴席之上，平时见到自己恭恭敬敬一派道貌盎然的大臣将领，而家呢？都揽住啲妓女，正喺度调笑作乐，佢心里面都觉得好有趣。于是对自己身边嘅人亦都话：各位，如果你哋平时都嗌开啲姑娘陪酒嘅，咁唔好因为我而扫咗兴，大家随便叫，随便点酒啦。佢虽然咁讲啫，
有呢位储君喺度，又有边个真系可以放开胸怀，好似平时咁饮酒作乐呢？大家都唔知几咁尴尬。五夫呢个时候呢，已经招呼完其他人啦，马上行翻过嚟，不恭不敬咁话：我哋醉风四花之中嘅杨玉姑娘唱完一只曲之后，就即刻过嚟陪大家吓。佢一听到项大人嚟咗，乜嘢客人都唔记得晒啦啊！项少龙见佢点头哈腰呢个样，心谂你啲咁嘅小人，唉，真系憎你啲嘥精神啊！于是就话今晚嘅主客呢，就系呢位远道而嚟嘅秦公子杨玉过嚟。叫他陪他得了，不是陪我。五夫估不到自己拍马屁，原来拍到马脚，即时呢又满面堆笑咁啊！哎呀，真系有眼不识泰山嘅啫。哎呀，大人放心啦，小人已经分别通知咗微微、归燕、白雷几个，佢哋马上都会即时嚟见秦公子嘅。任公子罚佢哋饮酒啊吓，就算你罚佢唱歌都冇所谓噶啊！五夫呢个人呢？在妓院捞惯了，真是非常圆滑的。他这样一讲，大家都不好意思怪他。国兴见到五夫在这边点头哈腰，不再招呼他们，整班人都不高兴。有人哼了声就说，做得大官真是不同凡响了，无论几红的姑娘都要委屈跟着他们。这番说话分明是针对众人而来的。众人听到人人都不禁面色一变，梗系啦，国兴佢哋咁讲法，即系连小盘都闹埋噶，咁就得了嘅。睇嚟陆海嘅人比吕不韦嘅人更加嚣张，因为虽然佢哋唔知道小盘就喺呢堆人之中，但系项少龙、昌平君佢哋都系当朝红人，比陆海呢官职都仲要高咗几级。但呢班人居然仲咁出言顶撞，当然系由于有朱姬做佢哋嘅大靠山啦。嗰班御前嘅卫士见到呢班人出言欲及储君，就一齐手揿剑柄，只要小盘一声令下，马上就冲过去斩人噶啦。小盘呢个时候呢，亦都亲自体会到路外嗰班党羽嘅气焰，当堂面色一寒，双眼之中光芒闪动。睇到众人五夫都心生寒意，就喺呢个时候，李斯啊忽然间起身，向住韩铁、国兴嗰边嘅人行咗过去，然后喺个耳仔边静静鸡咁讲咗两句说话，跟住行翻翻嚟。国兴、韩铁嗰啲人人面色大变，个个都耷低头，就唔敢再出声。大家都唔知道发生咩回事噃，哈！李斯究竟用咩把戏？搞到呢班气焰滔天嘅人啊，即刻收敛晒呢。李斯坐翻低，然后先至话：冇乜嘢嘅，我只不过如实话俾佢哋听，储君亲自落咗命令，今晚储君特别派出咗18名嘅御前卫士，跟埋项大人嚟，就要贴身保护项大人，而且要执行储君嘅命令，边个够胆干扰佢，就立斩无赦。他们怕储君的威势，所以即时又不敢出声咯。众人听到都一起拍案叫转，小盘的面色也都当堂改善了很多。一方面呢是高兴李斯急智过人，亦都因为知道国兴他们始终都震于自己的威势，他心里也都开心了很多。就在这个时候，有人离远的笑着说，我们都还不信的，原来真系小龙嚟咗啊！咁我哋呢两个老家伙就冇算白行一趟咯。众人定神一望，原来嚟嘅正系军方嘅大将黄吉同黄陵。显然呢，佢哋都喺醉风楼其他嘅别院嗰度作乐。听到话项少龙呢喺临决战之前都仲要嚟妓院开心，佢本嚟唔相信，就即刻过嚟相见。众人一见到佢两个行过嚟，啱啱叫声弊，呢两个秦国嘅重将已经行到嚟佢哋面前啦。两个人突然间见到小盘，都吓咗一阵，同时咧失声叫话：哎呀，储君！
呢一声叫声都非常大声，全场都听到。大家一听到储君两个字，都一齐向嗰度望过嚟。弊家伙，体白小盘嘅身份就要被揭露噶啦。就喺呢个时候，喺旁边一直都唔出声嘅桓琪，忽然间十声起身，大声话：两位大将军讲得啱，正系储君叫我哋陪项大人嚟散心嘅。两位大将军请坐。本嚟俾呢一声储君吓窒咗个众人，听到桓琪呢番说话，哦，原来一回咁嘅事，咁先拧翻转个头，你一齐继续饮宴。呢个时候，黄吉同黄玲呢，亦都注意到小盘下巴嗰度黐咗一假须，又见佢着住一般嘅贵族嘅武士服装，哦，咁先醒唔过嚟，就即刻入席坐低。众人咁先松一啖气。点知就喺呢个时候，突然间听到旁边嘅人牙膏都打晒震，大家拧转头一睇，原来系企佢哋身边嘅五夫。只见五夫吓到面青口唇白，都唔知道应该跪低好啊，抑或系好似众人咁就咁坐低好。因为佢头先就企喺旁边，睇见黄吉、黄玲嘅神态，同埋佢大嗌嗰一声，已经系睇穿咗小盘嘅身份啦。众人见到暗叫不妙，呢个时候呢，五夫已经再亦支持唔住啦，双脚一软，啪一声咁啊跪低，藤叶啊人急自生，马上一伸手揸住五夫个膊头一扯，将佢扯到打侧身啊，坐喺自己身边，就好似亦都跟埋大家坐低咁样。昌平君喺个耳仔边细细声话：如果五楼主俾其他人知道储君就喺呢度，我就要你醉风楼从此收档。你啊，全族人都要斩头。五夫吓到手软脚软，连点头嘅气力都冇晒。小盘望下大家，点一点头话：好，净系睇到大家临危不乱，应变有方，就知道我哋大秦兴盛已经系指日可待啦。项少龙见到五夫就坐喺自己身边，咁始终都唔系咁方便讲说话噶，就温和咁话：五楼主，你只要依命行事。项少龙担保你冇麻烦嘅，快啲打点一切。记住，你点都唔能够暗中通知嗰四位姑娘噶。五夫咁先勉强排身，打工作揖之后，连滚带爬咁走咗啦。小盘顺口问起，咁先知道黄吉、黄玲呢都系应蒲谷嘅邀请前嚟见面嘅。黄玲就话：你个蒲谷啊，睇嚟都冇咩好心肠噶，一见我哋就批评朝政，话吕不韦呢样唔啱，嗰样唔啱，而且用牵连埋太后。所谓话不投机半句多。后面我哋见到五夫嚟，通知服侍嘅白驴同埋杨玉，话项大人嚟咗，要召佢哋去陪酒，我哋就乘机告退咯。小盘听到，知道蒲谷倒逼呢，始终亦都有狼子之心。要想办法推翻自己的，嗯一声就没再讲说话。黄吉笑着话：小龙的魅力真是大了，杨玉、白娘他们听到是你叫我们陪酒，嘿，都恨不得马上溜走，但是就被五夫阻止了，只能够轮流来这里。现在杨玉回去换衫就来到了。小盘知道项少龙曾经在醉风四花之中的善美美和一个归燕暗算的事，皱皱眉头说：两位大将军是不是看错呢？他们不是应该吕不韦的人吗？黄吉就说：讲到底啊，你的妓女又怎会真心跟哪个男人呢？哪个权势大，他们就跟哪个的了。不过后生女更是喜欢些英雄了得的男子的啦。少龙形象英俊，而家又我哋大秦嘅英雄人物，连名闻天下嘅几才女都嫁咗俾佢做老婆，天下嘅女子啊，边个唔中意亲近佢呢？小盘听到好高兴咁，向项少龙举杯祝贺。项少龙即刻饮咗呢杯酒，众人对小盘嘅风度都暗暗心切。过咗阵，醉风四花之中嘅杨宇、归燕、白雷三嗰啲先后嚟到，喺小盘身边呢，就好似穿花蝴蝶咁样，口角生风，氹到小盘都唔知几咁开心。咁唯独个善美美呢，因为俾吕不韦召咗入相府里边，
所以五夫就点都叫佢唔翻嚟。大家听到咁样，都感到好冇瘾。小盘双眼之中寒光一闪，话呢件事就咁算数啦，今晚亦都到此为止，我哋走啦。起身带住众人就马上行出咗聚风楼啦。翻到屋企嘅时候，项少龙啊只觉得酒意上涌，马上就甜畅咁瞓咗一觉。第二朝一起身，攞出百战宝刀，又揾藤叶嘅比试一番，只觉得神清气爽啊，充满活力。纪嫣然好奇怪咁话：点解夫君大人寻晚先至花天酒地、酩酊而回，反而今日神采飞扬、游胜往昔呢？项少龙一摆把百战宝刀就话：如果你话我唔将管中邪同我嘅比武放喺心上，咁啊真系呃人嘅啫。点知寻晚呢一醉啊，真系恰到好处，使我抛开一切，所以瞓得非常之冧，亦都非常之松弛。而家嘅状态当然就好咗好多啦。藤叶嘅小主话：你就好咗好多，但系我就惨啦。头先你嘅白箭刀展开刀法，哎呀，劈到我几乎想弃剑投降啊！众人听得哈哈大笑。项少龙呢就对自己更加充满信心。到咗黄昏时分，项少龙带埋一众娇妻美婢，以及呢京准、藤影、十八铁卫，以及自己嘅外父乌应元，仲有屠方，佢哋浩浩荡荡咁就向住众富府进发，准备迎接自己同管中邪嘅第二场比武。中途项少龙仲亲嘴接埋琴青，琴青见到佢之后，仔细咁打量咗一番，咁先话：算你啦，你嘅精神都几好。你呢个人呢，明知今晚有咁重要嘅比武，寻日仲有聚风楼鬼混，搞到全城皆知呢。项少龙笑一笑，轻轻揽住佢条腰话：估唔到琴太傅消息咁灵通，咁快就知道啦吓。琴青就话：你千祈唔好轻敌啊！同管中邪接近嘅人都话，佢嘅剑法啊，比之前就更上一层楼。剑法差啲嘅人啊，只要见到佢摆出招式，就已经心神被夺，连进攻都唔敢啦。你虽然有把百战宝刀，又练成咗绝世嘅刀法，但系如果轻忽大意嘅，话唔定都会失手噶。项少龙心谂，睇嚟自己的确有啲轻敌啦，但亦都因为咁样，所以而家先可以轻松写意，气定神闲。佢就话：多谢琴太傅提醒，项少龙绝对唔敢掉以轻心嘅。琴青见到咁听教听话，好高兴咁话：睇嚟琴青呢真系冇拣错人啊！唉，以前啲男人呢得到我哋弱女子之后，都变咗个人咁，对我哋系呼呼喝喝，只有项郎永远都系一个咁嘅谦谦君子嚟嘅。你知唔知啊？今晚咸阳城啊，上至储君，下至黎民百姓，人人都等紧你同管中邪一战嘅结果。那个蒲谷仲喺咸阳城之中亲自设下赌局，本嚟呢有好多人都买你赢嘅，但系听讲你琴晚仲去聚风楼召妓，而家都转晒太赌管中邪赢，听讲个赔率啊仲系一赔三添噃。项少龙听到好好奇啦，呢、这个蒲谷系咩人呢？我都唔系几清楚，只是知道他在东三郡很有影响，盗壁和赵国的将军庞暖和他们有好深的交情的。今次他们咸阳四周围送礼，就是为长安军成缴造势疏通。项少龙想一想，就入了屠方埋来说：这个蒲谷主持赌局，要赌一赔三，管中邪赢。一于叫我外父同佢狠狠咁赌一铺，如果赢到佢穷晒嘅话，我睇佢呢云点样送礼嗰啲大臣疏通。屠方听到，马上就翻转头同乌应元商量啦。呢、这个时候，佢哋已经嚟到吕府门前。
项少龙同管中邪嘅呢场比武亦都准备开始。嗱，各位，欲知后事如何，我哋听日再讲。上回我哋讲到，项少龙佢哋一行人已经嚟到咗众富府门前，呢座新落成嘅众富府，可以讲系成座咸阳城里边，除咗咸阳皇宫以外最宏伟嘅建筑，甚至啊，比朱姬而家住紧嘅金泉宫呢，仲要宏伟，仲要靓。可见吕不韦而家呢，早就已经掩藏唔住自己嘅野心，非常嚣张，亦都非常铺张。今晚吕不韦受言之上，言开数百席，但系已经系座无虚席，热闹非凡。各方人等都想尽办法要喺今晚嘅筵席上争一个席位，就为咗睇当世西秦两个武艺高强、风头最劲嘅剑手再嚟一场精彩嘅比武。项少龙嚟到嘅时候，陆海嘅人嚟咗啦，另外拥戴成缴呢个王子嘅杜壁将军，仲有呢嗰、那个大商家蒲谷亦都嚟咗啦。因为今晚呢场比武嘅赌局啊，投注啊非常热烈，所以个人都唔知几咁兴奋。咁啊，头先咧乌应元而家亲自嚟落主，更加就使佢笑逐颜开。蒲谷一见到项少龙，直接迎上嚟话：哎哟，项大人果然威武不凡，天下罕见啊！哎哟，唔怪得乌爷夹得喺你身上压咗咁重注咯。如果企喺朋友立场嘅话，我希望大人能够旗开得胜。哎哟，不过如果讲到做呢盘生意咯，唉，咁我又希望有另一个结果啊。你话系咪呢？系咪呢？有时做人，哎哟，真系矛盾之至，哎哟，真系矛盾之至啊！项少龙听完呢番说话，就知道点解桓琪唔中意佢，因为呢个人呢，无论系睇人嘅眼光，亦或系讲说话嘅内容，都将人咧当成一件可以赚钱嘅货物或者一件生意咁睇嘅。你话啦，对住啲咁嘅人啊，点会舒服呢？乌应元亦都系个大商家，口才当然亦都非常圆滑啦，就即时话：哦，蒲爷严重啦，乌某只系区区赌注，点会放喺蒲爷眼内呢？所以蒲爷当然亦都唔会因财失意，忘记咗朋友嘅立场咯。杜碧喺旁边听到就笑住话：乌大爷，你嘅口才真系犀利，如果项大人把剑同你嘅口才都一样咁犀利嘅话，今晚一定运操胜券咯。到时候啊，我哋蒲爷卖田卖地都唔知还还得乜赌债啊！项少龙笑住话：杜将军，你真系识得讲笑。蒲爷嘅富甲天下，只要随便啊喺袋嗰度揞两个银两出嚟，都够我哋晚晚到醉风流做大豪客啦！众人听到个咁讲，都不由得一齐笑起上嚟。呢阵时门口鼓乐声响，原来系朱姬同小盘刀，佢哋两个同吕不韦呢系并排行入嚟嘅。后面跟住嘅系昌文君同十六名御前卫士，然后呢就系吕府包括吕良容在内各人。管中邪呢亦都跟喺里边，冇见一排。管中邪变得更加可怕，双眼顾盼之间神光四射。望见人都使人心寒啊！跟佢后边嘅一众家将，除咗许商之外，其他人呢都明显差佢几筹。项少龙双眼一捧到佢，管中邪嘅眼光呢亦都捧上佢，两个人眼光一捧，就好似闪电交击一样，隔咗阵咁先分开。今日系吕不韦嘅寿辰，佢亦都系今晚嘅主角，仲贵为众妇，所以朱姬同小盘为表示尊敬啊，都坚持要佢坐中间嘅首席。管中邪佢哋跟住呢亦都纷纷入席啦。众人平身坐好，只见管中邪呢居然能挨埋吕良容一齐坐。咁呢场比武呢，本来名义上呢就由项少龙同管中邪比武，边个赢边个就有资格娶吕良容㗎嘛。
而家吕不韦居然安排管仲邪就坐喺吕良镛旁边，咁即表明一啲面都唔俾项少龙，仲好似专登话俾众人听，佢认为今晚管仲邪赢硬，一定可以夺得美人归咁嘅意思。管仲邪旁边呢就是、陆海佢哋嗰班人啦，项少龙佢哋坐喺对面。开席之前，京俊啊细细声同项少龙话：小田过嚟禀告，喂吕不韦啊，今晚为咗防止喺比武上杀你唔死，仲另外请咗班齐国嚟嘅高手，谂住我哋翻去嘅时候，准备随时伏击啊！项少龙听到皱皱眉头，心谂派人伏击自己呢、这个吕不韦惯用嘅伎俩，但系点解派嚟嘅齐人呢？睇嚟都系要小心至得。于是佢即刻就叫京俊同京善佢哋沿途安排护卫。呢阵时呢，筵席开始啦，喺小盘度讲咗翻赞颂吕不韦立咗几大功劳嘅说话之后，跟住呢就开始表演歌舞助兴。吕不韦就宣布第一班上嚟表演嘅就系齐国嘅丞相田丹，专程派嚟祝贺佢嘅杂技团。嗰班人呢有成20多人，除咗八九个身形彪悍嘅壮汉之外，其他呢就系一班身手非常灵活嘅柔骨美女。嗰班人表演咗好多高难度嘅叠罗汉，嗰班人表演咗好多高难度嘅翻筋斗、叠罗汉呢啲绝技，睇到大家猛咁拍手。但系项少龙仔细留意，见到呢班人个个身手矫健，尤其其中呢有一个腰肢柔软嘅柔骨美女，唔单止容颜美丽，而且动作非常灵活矫健，身手惊人，似乎连京俊都几乎比唔上佢咁滞。佢心一喐，唔通第日要嚟行刺我嘅就系呢班杂技团嘅人？如果系咁，就真系要小心谨慎至好啊！到嗰班杂技团嘅人玩完杂耍撤走之后，吕不韦起身，众人都知道好起嚟啦。佢就要宣布，肯定佢准备宣布项少龙同管仲邪比武开始。霎时之间，大厅内成千对眼光都集中喺吕不韦身上。点知就喺呢个时候，陆海忽然间含笑企起身，向吕不韦行一个礼，跟住就笑住话：如果下官估得冇错，仲父系咪要宣布项大人同管大人两位一阵间比武嚟争夺三小姐到底花落谁家呢？吕不韦哈哈一笑，望咗陆海一眼就话：睇嚟揣摩人哋心意嘅事，陆大人你认咗第二，就冇人敢认第一啦。冇错，管仲父正系有咁嘅意思。唔知道陆大人仲有咩高见呢？佢说话之中语带嘲讽，正系指陆海今日嘅地位就系靠逢迎珠玑拍马屁拍翻嚟嘅。陆海就算唔高兴，但系点敢喺吕不韦面前表示呢？佢只系话：哦，冇嘢，下官只系想好事成双，喺主菜上席之前，大家都要品尝下其他啲可口嘅点心啫。不如由下官嘅家将同众父手下嘅高人嚟一场点缀助兴嘅比武先啦，嗱，亦都可以趁下热闹啊嘛。众父意下如何呢？众人都估唔到陆海会突然间杀咗嚟，公然向吕不韦挑战。有啲好事之徒听到马上拍掌叫好。小盘见到陆海出声之前，居然冇向自己请示，知道佢恃住珠玑嘅身份，一啲都唔将自己放在眼内，比吕不韦更加嚣张，个心头暗暗发嬲。项少龙睇到个心啊，正系暗暗好笑。佢知道陆海又不甘寂寞，终于要显下自己嘅身手。原来喺当时嘅风气嚟讲，各国嘅权贵都盛行养翻班门客家长，咁唔单止可以搜罗人才，亦都可以表示系自己身份地位嘅象征。权贵之间，自己啲家将客卿比武亦都可以代表佢哋之间嘅实力较量。陆海自从得到太后朱姬嘅支持之后，势力就大咗好多，当然系希望趁住今晚咸阳城嘅权贵都集中喺呢度嘅时候扬名立万，一显威风。如果佢派咗个高手
能够赢到吕不韦嘅人，咁唔单止系赢到嗰个手下就身价百倍，仲可以突出个陆海而家嘅权势地位，咁自然系一举两得啦。而且啊，从另一个角度嚟讲，陆海呢对于项少龙同管中邪之战，仲系比较睇好管中邪嘅。所以如果佢赢咗场先，咁就算管中邪真系打败咗呢个有西秦第一剑手之称嘅项少龙，但系因为陆海都赢咗一场，咁吕不韦呢亦都不可专美，佢陆海嘅手下同管中邪仲有得棘。吕不韦显然亦都睇穿咗陆海嘅心意，哈哈一笑，拧转身，好恭敬咁对小盘话：比武助兴，既可以增添热闹，亦都可以让我大秦无锋。请主君赐示，你场比武可唔可行呢？陆海听到呢番说话，同朱姬呢一齐面色微微一变。吕不韦专登请示小盘，正系立心不良，想加深朱姬陆海呢方面同小盘之间嘅分歧，就好似只有佢先系真正尊重小盘咁嘅样。但系小盘都好犀利嘅，佢好似一啲都唔明白吕不韦嘅暗示咁，微微一笑，若无其事咁话：唔知道陆兄家会派边位剑手俾佢开下眼界呢？韩铁就马上十一声起身话：内侍府客卿韩铁，请太后储君赐进献计。呢番说话讲得非常自负，仲特别强调要得到朱姬同埋储君嘅允许，咁摆明呢就对头先吕不韦冇请示朱姬，就话明你吕不韦冇将太后摆喺心度咁样。呢几个月嚟，韩铁喺咸阳名声大振，佢嘅声势似乎已经系贴近咗项少龙同管中邪两大嘅顶尖高手。各人见到陆海派出佢啊，嘿，当堂兴奋咗上嚟。吕不韦微微一笑坐低，小盘就对朱姬话：一切请太后作主。佢咁样讲，众人更加兴奋，因为睇嚟呢场比武一定打得成啦。因为大家都明白，朱姬啊点会破坏深得个恩宠嘅陆海嘅好事啊？果然，朱姬啊细细声话：韩铁乃系稷下剑圣忘忧先生曹秋道嘅得意弟子，剑法超群，不过众副手下亦都系能人无数，一定可以派出适当人选，逼韩先生抖出佢嘅绝技嘅。呢番说话讲出嚟，摆明咧系捧陆海人压吕不韦嘅，众人都不禁暗暗好笑，想睇下吕不韦派边个应战。吕不韦拧转头一望，眼光落喺许霜身上，佢正要开口，点知就喺呢个时候，同韩铁有师门之仇嘅管中邪嘅师弟连交，忽然间十一声起身话：请众父允许连交出战。连交喺咸阳城里亦都连赢咗几场比武，而家可以讲话只手可热。众人见到佢自动请缨，大家都一齐喝起彩上嚟。吕不韦对佢呢睇嚟亦都几有信心嘅，就话：好，但系记得点到为止啊！众人呢一齐鼓掌叫好，十声，韩铁连交两个一齐行入场中，面对面企定喺树。呢、这个韩铁真系有本事，平时佢俾人嘅感觉非常嚣张咁样，但系一落场，马上好似变咗另一个人一样。非常沉着，全神贯注咁打量对手，一啲都冇轻忽大意。只见右手轻轻握住剑柄，非常稳定，两脚微分，不动如山。虽然呢冇摆出乜嘢招式架势，但系就咁个人一企啊，已经有种震慑人心嘅高手风范。项少龙同藤叶睇到都不禁暗暗喝彩啊！只见韩铁个双好似剑一样锐利嘅眼神一瞪，大兄啊霎时成个静晒，人人都平息正气，对于佢就咁企喺度，一啲都冇唔耐烦嘅感觉。呢、这个呢唔系众人特别有耐性，而系冇咩特别大动作嘅寒铁，就咁一企就已经生出一种强大嘅气势，震慑全场啦。
似乎大家都感觉到这个韩铁一是不出手，一出手一定是石破天惊的攻势。藤爷的侧身对项少龙说，奇了，这个小子和善柔同一个师傅，但是为什么看他的气势剑路和善柔是完全不同呢？项少龙的眼里面亦都闪过惊异的神色。没错，只是看曹秋道能够调教出两个不同的徒弟，就可以知道他的确已经到达了大宗师级的境界。藤亦听到亦都点头同意。各位要知道，如果是一般的剑师，最多呢都是照板煮碗，将自己的全套剑法就教给个徒弟的，这么好容易就教出另一个自己。但是博通所有剑术秘奥的宗师级人物，他们才可以做到因材施教，令到你的徒弟依据自己的天性发挥出本身的优点特长。好像善柔咁，他身手灵活敏捷，所以曹秋道教他的时候即强调以快为主，剑走轻灵飘逸。但是这个韩铁呢，他是以稳为重，剑法就求实求狠，正是由两者截然不同的分别，你就可以看得出曹秋道这个人的成就是几咁犀利。另一边，连教虽然亦都是非常狂妄的人，但是这个生死荣辱的关头亦都是气度沉凝，严阵以待。表面上看呢，他似乎一点都没落在下风，还拔出长剑横在胸前，摆了个威势十足的架势。不过剑法高明的人已经看得出，韩铁的剑虽然没出鞘，但在气势的比拼方面已经赢了对方一筹了。大家正在互相对峙，边个都不敢主动出击的时候，突然间韩铁突然成个身向前一舞，双眼盯实对方的手，身在局中的连交被人家的气势一逼，当同要马上出击，只见一声大喊，手中的长剑化成一道惊天长虹，只见双脚迅速踏出一连串奇异的步伐，跟着出出出出出，挽住几下的剑花，最后一剑向住韩铁的右手直刺过去。在旁边好像藤影、项少年这些大行家见到他这下出手都不禁暗暗喝着声彩，原来他标前了几步，连续玩了几个剑花，每一下剑势的变化不单止迷惑敌人，还可以不断地加速增领，使他来到敌人面前真正攻出那一剑的时候，无论气势力度都能够达到最佳的巅峰状态。而且他一出手就直取对方握剑的右手，这一脚亦都是非常厉害。因为韩铁呢一直都没有拔剑出鞘，他的手还握在剑柄那里。当连交来到韩铁面前刺出那剑的时候，两个人的距离只剩下两尺零远，可以说连交是手出剑刀，韩铁这个时候无论如何亦都来不及将把剑成把掹出剑鞘。这一下一剑刺向他的手，就会迫使韩铁不能够全面发挥剑招，就算刺不伤他，但是高手交战只要一旦失势就很难扳平败局。所以连交这一下的战略可以说是非常老道，已经达到一流剑客的水准。连项少龙他都觉得韩铁过于轻敌了，暗叫一声可惜，唉，今人看不到一场精彩的比试咯。但是就在众人大叫可惜的时候，韩铁忽然间成个身向右边一侧，接手向左边一伸，撑一声将把宝剑掹出了一剑，在寒光映照之下，只见掹出那半截的剑鞘准确无误一撞，砰，挡住了连交雷霆万钧的一剑。连交细估不到对方原来这么胆大，居然没有将整把剑都掹出鞘，居然用这么怪的手法来挡住了自己这一剑，一下子来不及变招。就在这个时候，韩铁再踏前一步，右边膊头一耸，啪声向着连交的心口直撞过去，同时右手呢
用力将把剑啊向剑鞘里面一推，用宝剑嘅把手同埋剑鞘啊准确无误咁夹住连交嘅一啲剑锋。在场众人睇到都不禁面色一变，哎呀！虽然仲未见到韩铁嘅宝剑出鞘，但系佢净系呢招嘅应对功夫已经系世所罕见。虽然佢用剑把同剑鞘绝对系夹唔死连交嘅长剑，但系咁就已经破咗连交嘅剑势。如果连交再俾人哋个膊头撞到自己嘅心口，咁虽然唔会点受伤，但系亦都当场出丑啦，吓到连交啊马上抽剑后退。本来连交谂住只要一逼退对方，咁自己系乘势发动攻击，高手相争呢下就好难扳翻到平局噶啦。但系而家就轮到自己手足无措，粮枪后腿。喺咁嘅情形之下，如果韩铁展开攻击嘅话，咁佢就难逃败亡之局咯。只见呢阵时，韩铁双眼露出嘲讽嘅神色，撑一声，佢嘅宝剑终于出鞘。只见佢把剑啊光华闪动，在场嘅人只要唔系盲嘅，就知道呢把呢一定系不可多得嘅宝刃。藤叶暗暗叹一啖气，喺项少龙耳仔边话：连交呢下实挺冇啦。韩铁正要挥剑出击，点知就喺呢阵时，只听得一声大喝：停手！众人听到都感到好愕然。呢阵时连交非常狼狈，佢俾韩铁嘅气势一逼，噔噔噔噔噔咁啊连退七步，然后咁先企定。虽然仲未露出打败嘅迹象，但系净系睇咁嘅情形，就系知道佢形势啊非常不妙噶啦。大家顶定神，向发出声音嘅方向一望，咁先知道原来出声嘅正系连交嘅师兄管中邪。管中邪哈哈一笑话：敢问韩兄，你把宝剑乃系何人所铸，叫咩名啊？如果换咗第二个人，大家一定会即时起哄，话呢个管中邪啊，居然咁取巧，为自己呢边已经落喺下风嘅连交解围。但系管中邪讲说话嘅时候，流露出一股理所当然嘅风度，使人唔敢妄下定论，话佢哋施展诡计。韩铁呢个时候啱啱啊企正喺管中邪对面，微微一笑，把宝剑一挥，唰一声，向住管中邪就旋飞而去。佢运力啊非常巧妙，嗰把宝剑呢虽然一路旋转，但系嚟到管中邪面前嘅时候，啱啱好系把剑柄啊向住佢嗰边嘅。众人见佢露出呢一手咁高妙嘅功夫，都一齐齐声喝彩啊！点知就喺呢个时候，管中邪轻轻松松咁伸咗右手，避过剑柄，手指功同埋食指狠狠一捻，居然就咁啊捻住把宝剑嘅剑身，而且本嚟一直喺度旋转紧把宝剑啊！俾管中邪两只手指一夹，就乖乖地锁咗喺管中邪指内。霎时之间，大家就一齐喝彩。管中邪将把宝剑放喺自己眼前，仔细咁样睇，佢话：好剑，真系好剑啊！韩铁睇咗管中邪嘅出手呢一招，都不禁面色一变，佢点一点头啊：呢把剑叫做破军，系我师父珍藏嘅十大名剑之一，由欧智子大师所铸。管中邪点一点头啊：好，剑好人嘅剑法更好，你一战弟师弟输啦，第日有机会再向韩兄请教高明。众人见到管中邪咁有风度，都一齐拍掌喝彩啊！项少龙呢亦都系心中佩服啊！管中邪玩咗漂亮嘅呢一手，唔单止技惊四座，亦都救翻连交条命，更加压下咗韩铁嘅风头，一举三得。佢呢种应变能力真系令人惊叹。众人呢个时候望下管中邪，
又睇下项少龙，显然大家都感到管中邪嘅锋芒突然之间就将项少龙全部盖过。嗱，各位，欲知后事如何，我哋听日再讲。上回我哋讲到，管中邪玩咗漂亮嘅一手，唔单止救翻燃胶条命，而且呢仲盖住咗韩杰嘅风头。吕不韦睇到佢心啊暗暗得意，哼哼。你陆海想抢我个风头，好彩我哋中邪醒目啫。佢正想起身宣布管中邪同项少龙比武开始，点知就喺呢个时候，忽然之间陆海嗰堆人之中，嗰、那个国兴啊，忽然间起身向小盘行咗个礼，大声啊嘛：小云，睇好头先你一战，虽然精彩，但系未能尽兴啊！小人斗胆，上请一位高人落场，陪小人玩翻一场，以尽余兴。请太后储君重负赐准。呢番说话一讲出嚟，当堂啊全场静晒，大家都估紧呢个国兴想挑战边个呢？陆海听到不禁皱实眉头，显然呢个国兴啊突然起身挑战。事先就未征得佢个同意嘅，只有邱日升嗰班渭南武士行馆嘅人，人人面上面都露出得意嘅神色。唔使讲呢件事，佢哋早有预谋噶啦，系想借呢个机会重振行馆喺咸阳嘅声威。项少龙望下呢班人，忽然间脑内灵光一闪，知道国兴想挑战边个，佢要挑战嘅正系自己呢边嘅精准。睇嚟，本来似乎系属于陆海呢一派嘅人之中，邱日升呢班渭南武士行馆嘅人，其实同陆海嘅其他客卿门下系有显而易见嘅分别，因为佢哋本嚟就唔依赖陆海而存在，咧秦国嘅本土势力，只不过以前邱日升依靠嘅系吕不韦嘅对头杨全军，结果杨全军一失势。他们成了吕不韦的打压对象，所以只能够掩其息鼓匿埋咗先。但呢班人同秦国的军方有着千丝万缕的关系，所以吕不韦呢亦都不能够赶尽杀绝。而家因为互相利用，他们要借陆海的庇荫重开道场，而陆海呢亦都因为得到他们的结盟而实力倍增，所以两班人的结合只是一种利益的关系，不存在哪个是哪个主旨的问题。现在国兴出场想藉这场比武重新树立航管的威望，虽然是早有预谋，但是呢一定连陆海都蒙在鼓里的。这阵时吕不韦听国兴这么讲，又以为陆海想针对自己旗下的人，他心里暗暗偷笑，哼哼，你以为你似我咁蠢啊？无论你话要边个人同你比武，我都要派剑术能够同管中邪并驾齐驱嘅许湘上阵，到时候呢就可以挫折下陆海同邱日升嘅气焰啦。一时间就急不及待，仲点得闲向朱姬同小盘请示啦，哈哈一笑话：郭先生，你个豪气干云。但是不知道你所讲的高人指的是哪一位呢？国兴再行一个礼，双眼向全场一扫，最后钉实京俊话：国兴想借这个机会向京副统领指教。这句说话一讲出来，当堂全场起哄。京俊听到，哈，估不到今晚呢我以为三哥先会过瘾啫，原来我都有交打，起上眉梢就正想答应，点知就喺呢个时候，只听得另一个人大声话：唔得，呢场比武应该系我嘅。众人跟住声音嘅方向一望，包括国兴在内，人人都一齐愕然啊！原来讲呢句说话嘅，正系以才学同埋美艳都冠绝当代嘅美女纪嫣然。大家虽然知道纪嫣然武艺高强，
但系知还知，仲系好难相信一个睇落去咁娇柔美丽嘅女子，会系啲红豆豆嘅男儿嘅对手嘅。国兴系渭南武士行馆里边，除咗馆主邱日升下边最著名嘅人物，睇下纪嫣然娇滴滴咁，就算有武艺几咁高明，喺体力气力方面都好难同呢啲顶级高手相比噶。所以大家一睇之下，个个都呆晒。精进心谂，点能够俾阿嫂冒险呢？啱啱要反对，点知俾藤叶双眼一瞪，当堂就唔敢出声。国兴望实几才女，佢心啊觉得好尴尬。过咗阵，佢先话：唉，几才女，你身娇肉贵，小人点敢冒犯不敬啊？我冇胆同你比试。唉，项少龙都估唔到纪嫣然啊，居然代精进出手啊！不过仔细谂下，亦都唔感到意外，因为当日精进翻嚟话，国兴啊当住众人辱骂项少龙嘅时候，仲话项少龙可能系吕不韦嘅男宠。当时纪嫣然啊曾经大发雷霆，表示有机会要教训国兴。而家有个咁好嘅机会，佢点肯放过啊？同时，佢亦都注意到朱姬正系狠狠咁盯实纪嫣然，双眼之中射出好妒忌，亦都好复杂嘅神色。纪嫣然见到全场人都睇实自己，佢系依然神色自若，首先向项少龙笑一笑，咁先嚟到大堂中心。纪嫣然首先向主家席嘅小盘、吕不韦同朱姬行咗个礼，突然间十一声，除低外边件衫，露出里边一身紧身嘅武士服。全场人睇见佢呢一身，将自己美好身段都展示出嚟嘅呢一身武士服，哇！当堂个个都叹为观止，好多人都即时擘大个口出唔到声，就连见多识广嘅蒲谷同埋杜碧佢哋。望见纪嫣然都不禁目瞪口呆，喺入口水都流晒咁滞。场内不论男女，都俾纪嫣然倾国倾城嘅绝色震慑。只见纪嫣然轻轻一笑，佢话：郭先生唔好小睇我哋女儿家，如果唔系你会蚀大底噶啦。唔好怪嫣然冇预先警告，同我攞飞龙枪嚟。负责掌管飞龙枪嘅乌光啊，马上解开布囊，攞出嗰支飞龙枪啊，递咗上去。国兴俾纪嫣然妙目一扫，唔使打你已经失魂落魄啦，成身软晒。佢话呢场比武小人输啦，国兴点都冇办法有同才女作对嘅念头啊！纪嫣然一手接过乌光递上嘅飞龙枪。佢根本就唔理国兴啊！嚓嚓嚓，几下手势，冒出一片枪影喺佢身躯之中。嗰支枪啊，好似烟花一样滚动不停。过咗阵，先横枪荡空，向小盘摆咗个姿势。大家见到纪才女居然耍咗路咁精妙嘅枪法，